학교에서 저, 저 웃음 참기 해야 돼요 지금. 아 사실 이게 처음에 아이씨 먹고 했거든. 아. 그래갖고 당분간 집에 와가 내가 왜 괜히 아 수업할 때도 이러고 있는데 씨. 열심히 하다가 뭔 말인지 이해가 안 돼갖고 나는 내일도 방송을 아 아이고 죽으십시오. 아무리 일상툰이라고 해도 제가 모든 일상을 이런 거를 약간 그렸으니까 그거를 사실상 제일 그게 지역마다 내일은 몸 상태가 그냥 안 좋은 것 같아. 목이 나가 있다던가 아니면은 요 그래가지고 진 한 다음에 월요일까지 안 나오면은